연일 고온 현상이 이어졌는데요. 오늘은 비구름대와 함께 찬 공기가 밀려오면서 다시 꽃샘추위가 찾아왔습니다. 오늘 제주 아침 최저기온 7.4도로 어제보다 10도가량 낮게 출발했고요. 한낮에도 10도에 그치겠습니다. 주말에도 추위는 이어지니까요. 급변하는 날씨에 건강 잃지 않도록 체온 조절 잘해주셔야겠습니다. 또 남부를 제외한 제주 전역에 강풍주의보까지 발효되면서 볼에 닿는 공기는 더 차갑게 느껴지겠는데요. 오늘 밤까지 초속 20에서 25m 이상의 순간 돌풍이 불겠으니 간판이나 비닐하우스 등 시설물 관리에 신경 써주셔야겠습니다. 오늘 아침까지 약간의 비가 내리겠고 하늘빛은 종일 흐리겠습니다. 자세한 지역별 기온 살펴보시면 현재 제주는 8도, 서귀포는 11도로 출발해 한낮에는 제주 10도, 성산은 11도로 평년 수준을 밑돌겠습니다. 바다 상황도 좋지 않습니다. 현재 전 해상에 초속 20m 안팎의 바람과 함께 물결이 높게 일고 있습니다. 제주도 앞바다와 남쪽 바깥 먼바다는 물결이 최고 3.5m까지 일면서 풍랑특보가 발효 중인데요. 특히 천둥, 번개까지 치는 곳이 있겠으니 항해나 조업하는 선박은 각별히 주의하셔야겠습니다. 공항 날씨입니다. 현재 인천은 급변풍 경보가 내려져 있는데요. 제주도 강한 바람으로 인해 항공기 운항에 차질이 예상됩니다. 항공편 사전에 한 번 더 확인하셔야겠습니다. 다음 주 화요일부터는 기온이 차차 오르면서 평년 수준을 회복하겠고요. 맑고 포근한 날씨가 이어지겠습니다. 날씨였습니다.